नहीं लो పుంగునూరు నియోజకవర్గం సదుం మండలంలోని ఎగువ జాండ్రపేటలో పొట్టంవారిపల్లి మార్గంలో నూతన మసీదు నిర్వహిస్తున్నట్లు నిర్వాహకులు తెలిపారు. ఈ నేపథ్యంలో ఆ స్థలంలో 3 మసీదులకు చెందిన జమాత్ పెద్దలు హాజరై ప్రత్యేక ప్రార్థనలు చేశారు. ప్రజలకు అల్లాహ్ దీవెనల కోసం ప్రార్థనలు నిర్వహించినట్లు వారు తెలిపారు. నిర్మించనున్న మసీదుకు మసీదే ఉమర్ పేరు నిర్ణయించినట్లు వారు పేర్కొన్నారు. త్వరలో నిర్మాణ పనులు ప్రారంభిస్తున్నట్లు ఈ సందర్భంగా వారు అన్నారు. होगा माँ